저는 안나 추입니다. 이분은 저희 아빠 조로초입니다. 예전에는 그때는 관람차에서 그 백화점에 있었거든요. 관람차에서 우리 엄마는 거질렀다고 해가지고 안 타가지고 우리 둘만 타가지고 아빠가 촬영했어요. 그리고 저 혼자 했어요. 관람차 편이 왜 안 나와줬냐면은 왜 안 눌린 것 같더라고요. 자, 죄송합니다. 자, 오늘은 엄청 맛있는 호두를 먹어볼 겁니다. 잠깐만, 이제 호두 먹기 전에 제 펫 한 번만 소개해도 될까요? 예, 네. 이 펫은 원래 저 펫이었는데 아빠 펫으로 갑자기 변했는데 지금은 저 펫도 맞아요. 알겠어요. 자, 이제 호두 과자 먹는 거 보여주세요. 너무 맛있네. 자, 이거는 어떻게 한 거예요, 이거? 이거는 튀긴 거예요, 튀긴 거. 볶은 거죠? 볶은 거예요. 누가 볶았어요, 이거? 아빠요. 어떻게 볶던가요? 이렇게 맞죠? 어디다가? 이렇게 막 볶았죠. 그래서 볶아서 더 맛있는 것 같아요? 맛없는 것 같아요? 맛있는 거. 근데 볶아서 이거 더 맛있죠? 한번 태웠죠. 자, 태우고 버리고 다시 해서 성공한 볶아서 거예요. 그런지 여기 기름기가 살살 돌죠. 아우 집에 지금 탄내가 아우. 이게 견과류가 볶으면 열을 받으면 안에 또 기름이 살살 나와서 이렇게 자체적으로 노릇노릇해지고 반짝반짝해져요. 맞죠? 자, 이제 마지막으로 맛에 대해서 평가 한번 하고 우리 끝냅시다. 자, 제가 여기 호두를 그려볼 거예요. 볼게요. 스탑 해주세요. 뭘 스톱? 호두 그리시니까. 그리고 우리 끝내자. 자, 이걸 보여줘야지. 이거 좀 보세요. 제가 그린 겁니다. 잘 그렸죠? 고맙습니다. 잘 그렸다고 했으니. 이제 나머지는 잘하고 내일 만납시다. 종이 내리시고. 안녕. 다음 시간에 만나요. 안녕.